일농장 음식 버전으로 불러보자. 시시시작! 시시시작! 그러면 이번에는 음식 버전 말고 원래는 어떻게 노래 부르는 거야? 시시시작! 삐약 삐약 정아리 음메 음메 소쿠키 바람사람 샹냥콜 이등이등 우리 꼬리 에? 원래 버전! 시시시작! 삐약 삐약 정아리 음메 음메 송아리 바람사람 샹냥콜 이등이등 우리 꼬리 우리 꼬리 우리 꼬리 시시작! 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 원래 버전 삐아 삐아 송아지 음메 음메 송아지 바닥바닥 잔여금 디뚱디뚱 엄마 자꾸 원래 버전이 생각이 안 나 디뚱딱